숙면을 방해하는 코골이는 나이에 관계없이 나타나는 증상이죠. 하지만 수면 무호흡증에 의한 코골이는 고혈압이나 심장질환 등 다양한 합병증을 유발할 수 있다고 합니다. 이경은 객원의학 전문 기자가 전해드립니다. 직장인 김도영 씨는 잠을 충분히 자도 항상 피곤합니다. 점심을 먹고 나면 졸음이 몰려와 업무에 집중하기가 어렵습니다. 코골이 때문에 밤에 잠을 좀 설쳐서 낮에 잠을 한 번이라도 안 자면 이게 비몽사몽이어서 업무하는 데 지장이 좀 많더라고요. 원인은 수면 무호흡증이었습니다. 자는 동안 숨길이 막혀 호흡이 멈추는 증상으로 이로 인해 저산소증에 빠지거나 수면의 질이 나빠지게 됩니다. 이 때문에 낮에 졸리고 잠에서 깼을 때 두통이 생깁니다. 고혈압이나 부정맥, 중풍 등의 합병증을 유발하는데 수면 무호흡증을 10년간 방치하면 정상인보다 심근경색, 협심증 등의 발생률이 3배 이상 높아집니다. 중년 이후 비만 남성에서 흔히 발생하고 여성은 폐경 이후 빈도가 증가합니다. 진단에는 하룻밤 자면서 수면 패턴과 호흡 습관을 기록하는 수면 다원 검사가 이용됩니다. 호흡 장애 지수가 시간당 15회 이상이거나 또는 5회 이상이면서 주간 졸림증, 숨막힘이 관찰되면 수면 무호흡에 해당됩니다. 심한 경우에는 잘 때 이제 마스크 같이 쓰고 자는 양압기라든지 구강내 장치라든지 아니면 이제 또 숨길이 많이 좁아져 있는 환자에 있어서는 코 수술적인 치료를 시행할 수 있습니다. 증상이 약하다면 체중을 줄이고 금연, 금주하는 게 좋습니다. 또 누웠을 때 증상이 심해지는 경우라면 옆으로 자는 것이 증상 완화에 도움이 됩니다. TJB 닥터 리포트 이경은입니다.